వాహనదారులు అవగాహన కల్పించేందుకు సైబరాబాద్ పోలీసులు వినూత్నంగా ప్రకటనలు ఇస్తుంటారు. ఈ నేపథ్యంలో తాజాగా పాకిస్తాన్ క్రికెట్ టీం కెప్టెన్ సర్ఫరాజ్ ఫోటోను వాడుకున్నారు. ఇటీవల ప్రపంచ కప్ లో భాగంగా ఇండియా పాక్ మధ్య జరిగిన మ్యాచ్ లో సర్ఫరాజ్ గట్టిగా ఆవలిస్తున్న ఫోటో ఒకటి బాగా వైరల్ అయింది. ఆ ఫోటోపై సోషల్ మీడియాలో ఎన్నో మీమ్స్ కూడా వచ్చాయి. ఇక ఇప్పుడు అదే ఫోటోను సైబరాబాద్ పోలీసులు వాడుకున్నారు. గత ఆదివారం టీమిండియాతో పాక్ తలపడిన మ్యాచ్ లో సర్ఫరాజ్ నోరు తెరిచి గట్టిగా ఆవలిస్తున్న ఫోటోని పెట్టుకుని సైబరాబాద్ పోలీసులు వినూత్నంగా క్యాంపెయిన్ చేస్తున్నారు. సర్ఫరాజ్ ఫోటో పెట్టి నిద్ర వస్తున్న సమయంలో డ్రైవ్ చేయకండి అనే క్యాప్షన్ ని ఆ ఫోటోకి జత చేశారు. ఈ ఫోటోని ట్విట్టర్ లో కూడా షేర్ చేశారు. ఆ ట్వీట్ క్యాప్షన్ గా నిద్ర వస్తున్నా ఆపుకొని మరీ బలవంతంగా డ్రైవింగ్ చేయకండి. డ్రైవింగ్ చేస్తున్నప్పుడు ఆవలింతలు వస్తున్నాయంటే అదే మీకు వార్నింగ్ అని అర్థం వచ్చేలా పోస్ట్ చేశారు. సర్ఫరాజ్ ఫోటో కూడా ఆవలిస్తున్నట్లుగానే ఉంది. అతని ఫోటోని కారులో కూర్చుని డ్రైవింగ్ చేస్తున్నట్లు మార్చి ఆ సమయంలో ఆవలిస్తున్నట్లు ఫోటో షాప్ చేశారు. ఈ ఫోటో ఇప్పుడు నెటిజన్లను విపరీతంగా ఆకట్టుకుంటోంది. సైబరాబాద్ పోలీసులకు సెన్స్ ఆఫ్ హ్యూమర్ ఎక్కువ అంటూ నెటిజన్లు కామెంట్ చేస్తున్నారు. హలో, మిమ్మల్నే ఫిలిం సెలబ్రిటీస్ రియల్ స్టోరీస్ ఏంటో తెలుసుకోవాలనుందా? లేటెస్ట్ గా రిలీజ్ అయ్యే మూవీ రివ్యూస్ నేను చెప్తే వినాలనుందా? ఇంకెందుకు ఆలస్యం, యోయో టీవీని సబ్స్క్రైబ్ చేసుకోండి. అలాగే మర్చిపోకుండా యోయో టీవీ యాప్ ని కూడా డౌన్లోడ్ చేసుకోండి.